హలో, వెల్కమ్ టు యూ మై త్రిగుణ ఎడ్యుకేషన్ ఛానల్. ఈరోజు చెప్పబోయే టాపిక్ ఏంటంటే లూబ్రికేషన్ పాయింట్స్ గురించి ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది. ఓకే, సో ఈ యొక్క లూబ్రికేషన్ పాయింట్స్ అనేటివి మనకి లేత్ మిషన్స్లో ఎక్కడెక్కడ గ్రీజ్ అప్లై చేస్తారు, ఎక్కడెక్కడ ఆయిల్ అనేది అప్లై చేస్తారు అనే దాని గురించి మీకు ఎక్స్ప్లెయిన్ చేస్తారు. ఒకసారి ఇక్కడ ఆబ్జెక్టివ్స్ అబ్జర్వ్ చేయండి. మనకి 28 పాయింట్స్ ఇచ్చారు. టోటల్ మనకి 28 పాయింట్స్లో మనకి ఎక్కడెక్కడ ఆయిల్స్ అప్లై చేయాలి, ఎక్కడెక్కడ గ్రీజ్ అప్లై చేయాలి, ఇవన్నీ కూడా మనకి ట్రేడ్ థియరీ, టర్నర్ ట్రేడ్ థియరీ ఫస్ట్ ఇయర్లో ఫస్ట్ సెమిస్టర్లో ఈ యొక్క పాయింట్స్ అన్నీ కూడా ఉన్నాయి, రైట్. సో భారత్ స్కిల్స్లో మీరు ఈ యొక్క సిలబస్ని డౌన్లోడ్ చేసుకోండి, రైట్. సో ఈ యొక్క సిలబస్లో ఉన్న విధంగా మీకు నేను క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను ప్రతి పాయింట్ అనేది. సో ఇవన్నీ కూడా మీరు నోట్స్ రాసుకోండి. ఓకే, సో మనకి షార్ట్లో మనకి ఇక్కడ కొన్ని పాయింట్స్ అనేది నేను చెప్తాను షార్ట్ ఫామ్లో, రైట్. సో ఇవన్నీ కూడా మీరు నోట్ చేసుకోండి. ఓకే, రైట్. మనకి టోటల్గా హెడ్ స్టాక్ అసెంబ్లీలో మనకి కౌంటర్ షాఫ్ట్ బేరింగ్ అనేది ఉంటుంది. ఓకే, సో ఈ యొక్క హెడ్ స్టాక్లో ఏమేమి ఉంటాయి అనేది ఎక్స్ప్లెయిన్ చేస్తాను. కౌంటర్ షాఫ్ట్ బేరింగ్, రాకర్ షాఫ్ట్ బేరింగ్ అండ్ మోటార్ బేరింగ్స్. ఓకే, మోటార్ బేరింగ్ అంటే ఈ యొక్క ఎలక్ట్రికల్ సోర్స్, రైట్. తర్వాత బ్యాక్ గేర్, తర్వాత చేంజ్ గేర్స్. ఓకే, సో ఇవన్నీ కూడా మనకి హెడ్ స్టాక్ సంబంధించినవి. ఓకే, ఒక మోటార్ తప్ప మిగతావి మనకి లీడ్ స్క్రూ, స్టబ్ బేరింగ్, తర్వాత క్యారేజ్, ట్రావర్స్ గేర్. లీడ్ స్క్రూ, స్టబ్ బేరింగ్ అంటే ఈ లీడ్ స్క్రూకి మనకి రైట్ సైడ్లో బెడ్ కింద 2 కప్స్ ఉంటాయి అన్నమాట. ఓకే, సో దాంట్లో 2 బేరింగ్స్ ఉంటాయి, దాంట్లో మనకు ఆయిల్ కప్స్ ఉంటాయి, దాంట్లో ఆయిల్ అప్లై చేయాలని చెప్తున్నాడు. ఓకే, తర్వాత క్యారేజ్, ట్రావర్స్ గేర్ అంటే క్యారేజ్ మనం మూవ్ చేయాలి అంటే ఒక హ్యాండ్ వీల్ ద్వారా మనం క్యారేజ్ని మూవ్ చేస్తాం, రైట్. సో దాంట్లో గేర్ అనేది ఉంటుంది, అక్కడ మనం ఎట్లాంటి లూబ్రికేషన్ చేయాలి అనేది చేయవలసి వస్తుంది, రైట్. తర్వాత క్యారేజ్ హ్యాండ్ వీల్. క్యారేజ్ హ్యాండ్ వీల్ అంటే టోటల్గా క్యారేజ్ మొత్తం కూడా మూవ్ అవుతూ ఉంటుంది, రైట్. సో ఈ క్యారేజ్ ట్రావర్స్ గేర్ అనేది మనకి బెడ్ కింద ర్యాక్ ఉంటుంది, ఆ ర్యాక్ పినియన్ ఫిక్స్ అయి ఉంటుంది, రైట్. సో ఈ యొక్క క్యారేజ్ అనేది ట్రావెల్ చేసినప్పుడు ఆ ఒక పినియన్ ఆ ఒక ర్యాక్ మీద ట్రావెల్ చేస్తూ ఉంటుంది. ఓకే, తర్వాత క్రాస్ స్పీడ్ బేరింగ్. మన క్రాస్ స్లైడ్లో ఈ యొక్క బేరింగ్ అనేది ఉంటుంది. ఓకే, సో దీని ద్వారా మనము ఫేసింగ్స్, తర్వాత డెప్త్ ఆఫ్ కట్, ఇలా డిఫరెంట్ టైప్స్ ఆఫ్ ఆపరేషన్ చేసుకోవచ్చు. దీంట్లో ఒక బేరింగ్ ఉంటుంది. ఓకే, తర్వాత హాఫ్ నట్ లివర్ బేరింగ్. హాఫ్ నట్ లివర్ బేరింగ్ అంటే మనం ఎప్పుడైతే థ్రెడ్డింగ్ ఆపరేషన్ ఎప్పుడైతే చేస్తామో ఈ యొక్క హాఫ్ నట్ అనేది ఎంగేజ్ చేయడం జరుగుతుంది, దాంట్లో ఒక బేరింగ్ ఉంటుంది. ఓకే, తర్వాత క్రాస్ స్లైడ్ స్క్రూ ఉంటుంది. క్రాస్ స్లైడ్ స్క్రూ అంటే ఈ క్రాస్ స్లైడ్ అనేది ముందుకు స్లైడ్ కావాలి అంటే దాని ఇంటర్నల్ పోర్షన్లో శాడిల్ కింద ఈ యొక్క స్క్రూ అనేది ఉంటుంది. ఓకే, తర్వాత క్రాస్ స్పీడ్ గేర్స్. క్రాస్ స్పీడ్ అంటే మనం ఫేసింగ్ ఆపరేషన్ చేసేటప్పుడు ఈ యొక్క క్రాస్ స్పీడ్ అనేది ఎంగేజ్ చేసినప్పుడు ఈ యొక్క గేర్స్ అనేటివి మన క్యారెట్లో ఉంటాయి అన్నమాట, దాని ద్వారా ఈ యొక్క ఫీడ్ అనేది మనకు ముందుకు వెళ్తుంది. ఓకే, క్రాస్ స్పీడ్. క్రాస్ స్లైడ్ వేస్. స్లైడ్ వేస్ అంటే ఏంటి? ఈ యొక్క శాడిల్ పైన ఉన్నటువంటి ఏవైతే స్లైడింగ్ అంటే పార్ట్ అన్నమాట. క్రాస్ స్లైడ్ అనేది దాని మీద నుంచి స్లైడ్ అవుతాం, అక్కడ మనం ఆయిల్ అప్లై చేయాలి. తర్వాత కంపౌండ్ స్లైడ్ స్క్రూ అంటే టేపర్ టర్నింగ్ అటాచ్మెంట్, అంటే టేపర్ టర్నింగ్ అనమాట సింపుల్. ఈ యొక్క టేపర్ టర్నింగ్ ఎప్పుడైతే చేస్తామో ఈ యొక్క టేపర్ టర్నింగ్ చేసేటప్పుడు ఈ యొక్క కంపౌండ్ స్లైడ్ స్క్రూ అనేది రొటేట్ చేయడం జరుగుతుంది. తర్వాత కంపౌండ్ స్లైడ్ వేస్. చూడండి, కంపౌండ్ స్లైడ్ స్క్రూ తర్వాత స్లైడ్ వేస్ అంటున్నాడు. మరి ఇది మూవ్ చేయాలి, రొటేట్ చేసినప్పుడు ఈ యొక్క కంపౌండ్ అనేది ముందుకు వెళ్తుంది, రైట్. తర్వాత ర్యాక్ ఆన్ బెడ్ అంటారు అంటున్నాడు. బెడ్ కింద ర్యాక్ అనేది ఉంటుంది. ఓకే, సో ఆ ర్యాక్లో మనము ఎట్లాంటి గ్రీజ్ అప్లై చేయాలి, ఎట్లాంటి ఆయిల్ అప్లై చేయాలి అనేది చెప్పండి. తర్వాత లీడ్ స్క్రూ బేరింగ్. లీడ్ స్క్రూలో మనకు లేత్ మిషన్ ఎండ్లో ఉంటాయి. ఓకే, సో టెలిస్టాక్ కింద మనకి ఈ యొక్క లీడ్ స్క్రూ అనేది ఉంటుంది, అంటే టెలిస్టాక్ ఎండ్ ఆఫ్ ద మిషన్ అనమాట. సో అక్కడ లీడ్ స్క్రూ బేరింగ్ అనేది ఉంటుంది, అక్కడ మనం అప్లై చేయాలి. తర్వాత టెయిల్ స్టాక్ సెంటర్ లూబ్రికెంట్. టెయిల్ స్టాక్ సెంటర్ లూబ్రికెంట్ అంటే ఏంటంటే మనం ఎప్పుడైతే బిట్వీన్ సెంటర్స్లో టర్నింగ్ చేస్తూ ఉంటామో అప్పుడు ఆ రివాల్వింగ్ సెంటర్లో మనం గ్రీజ్ అనేది అప్లై చేయాలి. ఇది సెంటర్ లూబ్రికెంట్ అని అంటాం. తర్వాత టెయిల్ స్టాక్ ఆర్మ్.
టెలిస్టాక్ ఆర్మ్ అంటే ఏంటంటే మనం ఎప్పుడైతే ఈ యొక్క టెలిస్టాక్ హ్యాండిల్ని రొటేట్ చేస్తామో, రొటేట్ చేసినప్పుడు స్పిన్డిల్ అనేది మనకు ముందుకు రావడం జరుగుతుంది. ఓకే, దానిపైన అవుటర్ పోర్షన్లో మనం ఆయిల్ అప్లై చేయాలి. ఓకే, తర్వాత లేత్ బెడ్ వేస్. ఓకే, తర్వాత లేత్ బెడ్ వేస్ టోటల్గా మనకి ఆయిల్ అప్లై చేయడం జరుగుతుంది. సో ఇవన్నీ కూడా లూబ్రికేషన్ పాయింట్స్ అన్నమాట. సో మీరు ఈ యొక్క సిలబస్లో ఒకసారి అబ్జర్వ్ చేయండి. మీరు సిలబస్లో ఉన్నట్టుగా మీరు ఈ యొక్క పాయింట్స్ అనేవి ఉండడం జరిగింది. దాంట్లో చూసి మీరు నోట్ ప్రిపేర్ చేసుకోండి. ఓకే, తర్వాత ఈ యొక్క లూబ్రికేషన్ పాయింట్స్లో మనకి SAE నంబర్ 10 అన్నట్టు. ఓకే, SAE నంబర్ 10 అంటే ఏంటంటే సొసైటీ ఆఫ్ ఆటోమోటివ్ ఇంజనీర్స్. ఈ సొసైటీ ఆఫ్ ఆటోమోటివ్ ఇంజనీర్స్ అనేది ఏంటంటే మనకు యునైటెడ్ స్టేట్స్ ఆఫ్ అమెరికాలో ఈ యొక్క ఇంజనీర్స్ ఈ యొక్క ఆయిల్స్ అనేటివి ఏ విధంగా వాడడం జరుగుతుంది, గేర్ బాక్స్లో ఎట్లాంటి ఆయిల్ వాడాలి, ఓకే, తర్వాత ఇంజన్లో ఎట్లాంటి ఆయిల్ వాడాలి, డిఫరెంట్ టైప్స్ ఆఫ్ ఇంజన్స్లో ఎట్లాంటి ఆయిల్స్ వాడడం జరుగుతుంది, హైడ్రాలిక్లో ఎట్లాంటి ఆయిల్ వాడాలి, అంటే ప్రతి ఒక్క ఆయిల్ అనేది సమ్ థిక్నెస్ అనేది ఉంటుంది అన్నమాట. ఓకే, సో ఈ SAE నంబర్ 10 అనేది గ్రేడ్ ఆఫ్ ద ఆయిల్, థిక్నెస్ ఆఫ్ ద ఆయిల్, అది మనకు గ్రేడింగ్ ఇవ్వడం జరుగుతుంది. ఓకే, సో ఇదనమాట. ఇవన్నీ కూడా లూబ్రికేషన్ పాయింట్స్, వెరీ వెరీ ఇంపార్టెంట్. సో ఇవన్నీ పాయింట్స్ అన్ని మీరు నోట్ చేసుకోండి. భారత్ స్కిల్స్లో మనకి ఫస్ట్ సెమిస్టర్ టర్నర్ ట్రేడ్ సిలబస్ డౌన్లోడ్ చేసుకోండి. దాంట్లో మనం లాస్ట్ క్లాస్లో లేత్ పార్ట్స్ గురించి చెప్పుకున్నాం. తర్వాత ఈ క్లాసు ఇప్పుడు సెకండ్ అనమాట. దీంట్లో మనకి లూబ్రికేషన్ పాయింట్స్ ఉన్నాయి. ఓకే, థ్యాంక్ యూ ఫర్ యువర్ కైండ్ అటెన్షన్. సీ యూ సూన్.